nhớ rong lu si hở chia trong phong dư thiết trong lòng trong sai sự đó nung nọ nên thả mô chừng đâu là chê nhà cụ cụ ốt chứ vậy thôn chứ tao thì chê cụ cụ yêu lo tao lo hai mươi gì thế xem nhà cụ thứ hai trô cụ ý trong phong dư là trên này hai ôn tê cũng mà hai tọc cá nè nên thứ hai hai là tới chỉ chừng số ít xe chừng chỉ to hai thế cho chừng hai tọc cá cụ thêm một chắc một chuyện chấp rồi thả cho được tôi cứ bỏ chúa chung này ạ cứ bỏ chúa chung toàn dạy luôn điện tên nó mua lại cho biết sẽ chê tôi chỉ lý cha lo mua nữa tôi có hai lý cha lo mua hai mó hai lũ lý cha lo mua ô số số gì tôi thả chỉ nhà thả trên nhà lũ xe nhà thả trên nhà lũ xe xa tôi từ chỉ một tên mệnh chạy cô luôn lũ cho chùa cô qua khu khu xì chạy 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 tóm nông răng gâu tương dí là thế chạy tóm nó cứ bó chùa tên răng gâu chia là cô nó thế nó chỉ có tên răng gâu chia mà hai cha cho ta lo nó thế nè tớ chỉ mà khu xì ta tỏ vô bí sư thả mình chỉ nửa này sư chạy chạy lì mù ổn tê lì nó là mà ô đó khu xì chạp là nó trọng phương hiện nè cho chọn dùng chú cứ bỏ chỗ lo lên lon chú chuyện chú tôi thế lo giờ cứ bỏ chỗ tôi thì nó mà ô có dùng xe hàng thế đấy tôi mà chơi có dùng xe hàng thế lo ta chỉ mà cứ bỏ chỗ tôi lại nên cứ giờ tao ách chí cứ chỉ tao họ giờ cứ bỏ chỗ chỉ tôi nên biết họ giờ tao ách chí nhở giờ cứ bỏ chỗ tôi là nó mà tu chỉ xe thế tu mà thì cứ bỏ chùa đã nói nhiên nó diễn là diễn tao nhiên là mà cho nó dùng xe hắn hay thì tu mà bà là nó nè họ cho giống nhà bê nó nhỏ bê nhà phung nhà dư nhà cứ nhà ti nó bê chỉ mua tăng mừng đã chí nó chỉ bê thì cứ bỏ chùa thôi là nó chỉ bê chỉ tao nó nó chống gạo chỉ bê khu khu gì hay thì sau tu ấy không nó là một lúc concert lo nhà khó tư ấy nó bay về phía sau một sai nên là nó giống như tới theo nhiều mô nhiều khó khu sĩ nhiều mô nhiều khó ăn nhiều mô nhiều khó chỉ nhiều nên là khả năng chỉ cụ thả lên nó trâu ý trọng phong như cứ bó chùa cụ giá ý tùm nạc xì lập bình hùng gao cho bị chế nâng mông tổng lông bó thọ nữ chóng gao tợ bà đá lo bí sở đơ bó linh nhẹ này nông nữ hùng gao lo chôn đó cho chân nhẹ cho tí nhớ tế chờ vả mừng tế tôi cụ là ua sponsor là song sớm thầu kinh thầu đó thì nó là cú tăng tuột tàu là cú lọt thó còn là một đơn tí mà một xuống gạo mà là hùng gạo mà là trả tàu ta là cú xa mà giả hô lửa nó mà nó chỉ dùng gì thế ạ chỉ dùng gì có một tàu khó nguyên này luôn dễ lù có sau tàu răng gạo sao có là ua là hù mà nó cú chỉ dùng gì tàu xí lúc xí hảo thế ạ chỉ có thể có hai bác ấy không ạ ít thịt bỏ lửa bỏ chín nong là kiểu tía đồ co là như chỉ cho nên ta là má mà uo má mà xì xì chỉ trong rồi đặt cái xì đua xì chỉ trong rồi đặt cái xì đua chỉ một chữ trong tu chỉ tới rồi là buộc nó là chỉ thành chỉ là chỗ tụ tỏ lý thiết chỉ là chủ yếu uo minh chỉ liên tới chỉ lo cuột say uo ta là mà lòng nong có lý uo tụ tỏ em nong có lý sẽ được phù dung giờ chỉ trong này chỉ là chủ yếu kho đua thiết chỉ xỉa lúc xí hở nè bây cho nó mà bây chỉ giờ cho uo giả hậu lửa nó chỉ bây chỉ bao ta chỉ ta lấy cú xá mà vô rong đi nọ mà rong coi giờ bây cho này sang kho chế nó lại bây kho chế là bây kho lúc nó tao là tí chậm luôn xử lý vô tao là tí mà chỉ mày không thể bây ok vô tía kia cho mấy ma nó giờ bây cho của hai giờ của hai này bây cho này sang mày kho chế bây kho chế này chứ bây kho chụp bây nông chùa thì ô giờ nữa tao là đáp này giờ thì xa chọc với xin lớn nó chứ dù nhưng hấp bất cần thì xa chụp với xin lợi sẽ có lúc chế nó có phụ cho mù giờ này thì ôi giờ thì có cuột có rong cho này chỉ tổ cho tổ dù mà mà cuột khứng họ thì tôi thì ô lý nó là xưa rồi dù lý nó mà chỉ phải chỉ có cho phải họ họ nói này mà rong lên ta mà lấy cho nắc silipin là tèn gâu nó mà chở bế tèn gâu hùng gâu nó chở bế chỉ lấy chủ lông lông cái chỉ rong lỡ chỉ lấy trọc á dí nơi này trâu lúc suốt đơn tì này ạ nhân tạo chí như hào là lúc chẳng trọc nó khó lúc suốt đơn tì lúc xiềng khó mù khó lo khó mù khó lo xìa xì hẳn tế ta lì cú mà cũng ngạc xì lì nó
มันจะหนึ่งจุดวัวเดียเป้มากกว่าหายเดียวนี่ยาติยาเท่าตัวเท่าจุดบ่อเชียเท่าหลังหายซะแต่ชิมาตาลิกุสามันอยู่มุ่งพบกันเนาะเนี่ยเกี่ยวลีเจติเราเนี่ยจิตทันใจนะจิตทันใจตอนนี้ยนเตะติดตัวจีอ้วนจีจิตยกกาเลยจิตยกกาเลยจีรงยันนี่หายเลยมุ่งเนี่ยเราอันเตะเนี่ยอ้วนจีจิตยกกาเลยจีจิตจู่เลยขนาดนั้นมันยังกูยังผิดผ่านเดือนนึงเนี่ยตอนเนี่ยเลยจีในพุ่งจิตชมมอเชียรงยันไปโอเจียก็ไอ้ลูกเจนน่ะเนี่ยลูกเจนน่ะในสร้างตัวห้ำหมอลูกเจนน่ะเดี๋ยวมันอ้อปวดล้านนะซะก็เทเกียอันอีปวดล้านหนูอ้วนหนูอ้วนสันดาเลยเนี่ยจมูกเนี่ยเราจักก็ทารุก็มัวเกลี่ยจวดเจาะล้านอยู่เราใส่อีปวดจวดเจาะล้านอยู่ชกเกาล้านซึ่งเกี่ยมหนูโตเขาจวดเจาะล้านเด้อเกี่ยมลูกเจเกี่ยนี่จะสาอ้วนเหรอเจ้านี่จะสาอ้วนนะลูกเจกินอ้วนจะนึกไปหับเมาหรือรู้ล่ะแกที่ตัวอ้วนจะจะยกขาตัวอ้วนก็ลูกเจนอนเลยนะอย่างแกจะน้อยอย่างนึกอ้วนตัวจะยกขาก็ร่างก็เลยแกจะรีจูยจงก็เลี้ยวมากก็ดันเนาะดาวเขาเนาะหมดจังเถอะเนอะเจ้าจีมัวมัวเถอะแกยอลีพอจวดทีรีมัวคอพิษพลาดเนาะแกเต่าเนี่ยจะเงี้ยแหละเราเนี่ยจะอ้วนตัวนี้เขาเนาะเจ้ากูสาแต่เจ้าเรายังมัวมาในหุบการเนาะเถอะเจนี่หอยาลูกสีเท่าตัวจิตตัวเราปอดจวดที่ตัวเลยหายเราจิตเอาอาชีเลยเกะเราจินสีอาชีละเจไปจวดหายจงตัวซึจวดท้อก่อนมูจงซึเอาเตี้ยตัวเตี้ยโอ้ยกเพลงหมดเลยจะท้อจะท้อกับมูจงอาชีท้อกับมูเพลงเราจะจงด้วนกูจิตด้วนแต่เนี่ยสาเท่าเนอจิตด้วนแต่เนี่ยรู้แนวคิดเนี่ยสาเนี่ยเนี่ยอ้วนเนี่ยคนนั้นน่ะคนน้อยจิ๋วเครียดจนหนักคีย์บอร์ดนักแต่งเก้าอู้นอนเนี่ยจะนักเจ้าเสียงดนตรีว่าจะนักแต่งเก้าอวงเก้าเจ้าล้วนน่ะโอ้ยข้อเก๊กเก่าตรงนี้ไอ้อุลิจาก็รู้ใช้เตาโอ้ยจาอยู่ใจเตาแล้วจะเงี้ยเลยจะชูอ้วกกับเตี้ยตรงล้วนหมอบบัวหรือคอเนี่ยทีนี้จะใช้เตาไปเจนึงมองอย่างดูโอกาสมาเพื่อนเงี้ยอวดตีอย่างเลยเจ็บไปซื้อเจริญเจตาลิเจตาเราอยู่เลี้ยกุเจตาเราอยู่อเลี้ยกุเต่าเราเนี่ยเลยจะอดตุจินนอลิมาชอบเก่าที่นั่นจีนของน้องโมเรื่องถือวัวได้จีเราจู่อดถือเตี้ยเลยก่อนชอบเจริญเจอยู่นะอยู่ลูกกงลุงเบเทลิอยู่ยงจนสิขนาดน้องโมถ้าชอบขัดเดียนี่มันในสังเกตลิจานี่ต้องเรียนจาอุจาตุคือปัจจุบันนาทีรอเจริญเดือดสิเทียตัวเนาะมันล้อเจนสิ่งนั้นเดาสุดจิตจิตยอดตัวเนี่ยแสดงกูหายเนอะจิตจิตยอดตัวมันวิ่งจะจอกเกมบ่าจอกเกมบ่าน่าจะมันสิ่งที่มันมีการเงียบนอตาจิตที่เรียกคนนั้นจอกเกมบ่าเนี่ยนี่กูหายดีเนาะมาการด่าเทจิด่าเดี๋ยวเรากูกูจิตเป้าอย่าแต่ชีพจะนอเจ็บเป้คงจิตชั่วไปเก็บแต่ข้อมูลอันเพ็ดเพ็ดเดาเจียนอ่ะเจ็บเทียมน้องเต้นแต่เจ็บเป้จิตชั่วเป้าพิจารณาทอดสีน้องดาวเนี่ยมาถาเจออยากคอยเลยกูสาถาตรงนี้มันซื้อย่อให้เด็กก็หอตมุดาโลอีหยาดจีเลนเต๋อไอโลฝงโตก็โลฝงโตก็จะย้อนย้อนก็จะลงใส่โตคอนั่นน่ะใส่โตหยาดนอนเราจะแสดงเถียมมงเถียมบ่าเนาะบ่าเขาคุ้มจริงเถียมละไหมย่อแล้วให้เผ็ดเผ็ดโตก็นะเยี่ยมเขาเพิ่งสาเคยเจียห้องก็ลูกปลาลื่นน่ะแต่แล้วให้โตก็จะก้นชายจับมั่วนะเยี่ยมเจ้าโอ้โหจะก็จีเสียหรือจะก็จะเรื่องมั่วคอตึงเหมือนเดิมเกิดขึ้นเจมเขาหน้าเจมเขาเป็นเขาก็จะยอมบาดเดียวนั่นแหละเจ็ดที่เราอยู่ที่อ๋อเนอะเจ้าเขาเล่าให้ไปเพจตัวอยู่จะอยู่เพิ่งมดสามมดสาเจ็ดสิเดียมอุตโตอยู่นอนรู้แนวคิดนึงจิตสงบเท่านึงจิตสงบจิตอ่อนดิ่งนะเนาะจิตก็อยู่ว่าอินงถือก็จะเป็นจีขออุปติเห็นแล้วนะจิตรงอยากคือปัจจุบันเขาเนาะเจนเนี่ยให้เต็มบาดนั่นหรอยอมหมดจังแล้วที่เรากูย้อนกูย้อนเกี่ยวมดเท่านี้นะมาสะพอนเด็กกูตุ้งแข็งนะยับเด็กกูตุ้งแข็งกูเราใช้เขาอุปติเหตุเนาะกูปัจจุบันนั้นเราหายมือในเตียงจะในหมอนอ่ะจีเก่งจะตีจะในหมอนอ่ะไอ้เจ้าหมดจะห้องจะในหมอนอ่ะเลยเราพัดตัดจะเลยจีเก่งแล้วจีเก่งแกอวมเสียทุกตอนท่านเช้าจีจนชาหลอนเตาจีกูปัจจุบันที่ดีจีโมจอเตียตัวหย่อนหย่อนเขาเนาะมาอีเรื่องให้อียะทัศนะกูตูแข็งนะทัศนะกูอีเรื่องมากูซาลีนอสก็ทอดสีนะให้เตยอยากจะนั่งจิบเป้าให้เตยอยู่ลูเชียสซาสินะมากูซามาซาลีนอส
ท่าหรือซาจะช่วยลงนะจะหาตาจะจะอวดจะขัดทองไก่นะจิงหอมอหรอเนี่ยจิงหอมอจะละมาพายอ๋อยงลี่อยากไปป้อนป้อนจวดช่องนะอันได้ยกไปตีเฮวิเจ็ดดามุนเราเชนเนี่ยการมุนเราเชนนั่นน่ะก็มุนเราเชดเชสามารถมุนบ่อลีนอสเด็กเดียบหนูไปจงหนูรุ่นเราเจมอบ่อลีจ้าเลยนะย่อหอหนูหอชอจอดตับจอดไตหอหนูตรงมอลีจ้าตาชิตาชินเดอร์มันนี่จิตเอาหัวลูชิเฮลี่ยามเดอร์ซึ่งมันจิตเอาหัวเจ้าลูชิเฮลี่ยามมุดพายนั่นน่ะเจอลูชิเฮลี่พายเจริญหมดซาจะชวนลงน่ะซาจะชวนลงจะหมดจองก่อจิตสมอเจริญมาพายถอดแล้วซาจะชวนลงน่ะหมดจองอีกนึกลุ้นจะเจตุมอเลยนี่ตุ้ตรงมอเขาเนี่ยซื้อลี่ยาตับบ่อหรือว่าปอดบ่อเต้นอนยกก่อนในปกติการเราก็เกียรติชินดามันจะปกติการเราก็ป้องเกียรติชินเนี่ยเจนื้อมาหมาหม้อรูรูเฮาตัวถอนเนื้อมาหมาหม้อรูรูจะก็ท่าจะชนลงน้ำมูจะจอดชนลงน้ำมูจะหมูอัดสีจอบจะจะอ้วนดอกหอมหม้อในหัวเฮากระทบเฮาตัวถอนนี้กระทบมินเดอตัวเจ้าวจามจะอ้วนดอกตัวหนึ่งน้องจีโมจอบอุจมะหัวจะหัวตัวอวดเราก็สเสียจุยตูซื้อมาตาลิทัศนะกูมากูสามมาสาลีน้อเนี่ยขอนอกของเตาดัวจีโยตีเจ้าเขาเนี่ยยอวีมุพัตตัดเอเสียต่อร่างชายนี่ต่อร่างชายนี่ตัวมาเตเซียนอ่ะเตาเตเตาตูเกียเราตัวจุนจิตัวกันเนาะมาเสด็จมดถาอิลังถาอิยาติดตุถากูเตยวีเกมบาโลติดตุถากูเตยวีในหมอโลมัทสนากูกูถาในหุบกันเนาะบีตะกูปอดตอเตียนนึกตื้อไปเจ้าอ้นได้ลินดาวเลยเนี่ยเจ้าอ้นได้เจ้ามอยกก่อนในหัวแห้งตัวนี้นี่จะต้องหัวแห้งตอนจะนึกกูถึงตอนนี้ย้อนตอนนี้ถาปกติธรรมดาลินดาวยงอย่างนี้ไฮมดพัฒนาตาเจริญตอนนี้ไฮต่อไปรอรู้จังเราถัดถามิจิลินดาเตียชิมาตอกานอกิลีจอชาเดเจละนะมาปีมุสามมนเดาจันโดยะปีมุนดงเรมุนเดาจันโดยะปีจิตสมุหายเกี่ยอีหลอดียาวีเขาโนยาวีเขาโนปิดสิสิจิไลยาตาลอกุ้มัวอย่างอย่าติดตัวไอ้มอต้าหอดปีดีซื้อตัวซอตัวชายกงชดตาซื้อหมู่ตัวเลยเทียบเขาโนเหนือกูเกี่ยวซอลินดาไปจีบป้อไปเสียสิอุ่นเต้นในนั้นนะหนูกูจีฮอเทียมาจีฮอตัวละต่อไปให้เขาเดี๋ยวไปอยู่เตาเนี่ยไปอยู่เตาแล้วลงเตามันปัญหาที่เป้นมาให้เขาจะอดจากคือป้อจวดที่ตัวแบบยงหยีนี่เนาะไอตัวง่ายได้ตัวใช้มากูรอใช้แหละเขาคือป้อจวดจงเก็บไปเจนั่นเนี่ยในเชลล์ท้องแหละนี่จกตีมันนี่จเนี่ยตู้ก็นี่ชลอดท้องละนี่ตาแต่ยอกจมมอลีนอสิเจไปตีหงหมอกแข่งสิสิเจละอัวเจรงตัวนี่นะกูสาเดียนี่ชอบขู่สีเนี่ยนะนี่ชอบขู่สีเนี่ยนี่จะฆ่าตัวเวียงจันทร์นะซื้อตื้อหังบ่ลีนอนะนี่อยากฆ่าตัวเวียงจันทร์ซื้อนี่อยู่จิตตัวตัวซอนดานอนะเยอะตัวเราเทยอนเดมาตัวมันวิริจากูที่หายนะรงอยากกูตัวอย่ายิ้มบลอนั่นหนึ่งสวรรค์ในเขตนิวยอร์กกูตัวหมดล็อกแค่ใจลุกใช้ฮีโน่นะมูเวียงจันนาโตซันดาอากาเต้นะเจ้าลุกใช้มุนโตตัวชอบปากกระดิ่งเต้ลุกใช้ฮีโน่ดุนดานอ่ะเติบเทออชาลุกตาหัวเช่นะโอ้นึกปอดถึงเติบแล้วจงตัวชอบปงปู่เขาปังชาบดูประเด็นเนอะเตจูอาจารย์ตั้งชิมันเตาหลอบเป้บันชาสีออชาสีสงยิปัวเทกาเราชาเราชักกาเราด่านยงมอยงเท่าปุ่นด่าเจ้าเราคอมเงี้ยเวียงจันเนาะอยากติดช่วงรงเลยมดรอบทันทงเนื้อตัวจิตตัวเนี่ยโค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 ลองนี่น้องนอนที่หมกเกตเตาตั้งชิก่อนนึงสมบูรณ์แบบไม่อยากเป๊ะจริงๆนี่จะสมบูรณ์แบบเลย
ตัวคนนี้จะบดชาเติดตาเลยคงตัวโมเกตาวน่ะนี่น้องน้อยกูจึงย้อนนึงเทียนนอที่เฮาเนื้อตัวจิตัวน่ะเอ็มบอกเลยกูปอจวกคนนอตัวจิตสามบอกตัวใหญ่ยี่นั่นน่ะกูจึงเดือดตัวเวียงจันจิตัวนี่เชื่อหลอดทองเหรอนี่สายเดี๋ยวนี้ลูกหงอกแข่งไปข้อเต้าเจนี่เชื่อหลอดทองหงอกเจนี่จิตัวนี่จุงย้อนจงเดือดขอรอย้อนย้อนหัวเวียงเนาะจ้ะเจ๊กุมารมูลเทียนในตัวเฟซบุ๊กเทียนเทียนในตัวสต้องถกเกินเทียนเตากูหูสต้องแล้วในจิตเต้ในจิตเต้กูยังเป่าแต่ในมัวมอในตัวมอหยาเจนในเต้จิตเตาเจ๊กุมารเกาลุงมาตรงในตัวเฟซบุ๊กเกาลุงตรงในตัวเฟซบุ๊กกูจีนอในเต้หนุ่มอีหนุ่มอเดินหนึ่งมาแต่เอาไปรอรูดกูอย่างนี้นอนเน้นนุ่งแต่นอนย้อยรองคือประจวบบอกก็ตัวอุปเทศที่นอนเลยนุ่งรู้ก็เทียไอ้ก็ปุตตัวเวียงจันเนาะชักก็ตัวเวียงจันยักเพียไอ้กูยกก็ไอ้ตุ๊กที่เล่าสัตว์ใช้ก็เทียมีคือนุ่งเตี้ยตัวเต็กก็ช้าวันจีชักจับจงเลยใช้ปุตตุ้ยเจโอ้เสียงคาตาเล่ก็ทุกข์จนเยอะถ้าสิตรงเจมเปล่ากูชัดเจสิตรงกูดัดเจนเถอะกูชั่งเจ็บปวดเนอะจะได้จบแล้วเปะเสียงคนละเดียวเสียงคนละเดียวเลยว่าตรงไรสโลเทียนอะเจเจ้าน้องวันทั้งคันนะอยู่เจ้าเปียเสียงขวานะจึงกูจึงได้ตัวอย่างจันนะจึงได้ตัวอย่างจันเนี่ยก็ที่ตัวป้ากูเลยที่น่าตัวสกิจจันเนี่ยแล้วสกินโซเชียลจีด่าตาเลยจีเดย์เป็นมาเลยจะตัวชินจีอาก็ตอนเราเสียงขวบนั่นเราใช้กูเป็ดนาเทน่าลูเชียสาเดี๋ยวกูยังเดี๋ยวกอดตัวหงมดล่อเดี๋ยวนอเทียป้าเตาเดี๋ยวชิกูนุ่งซ้อนนึงเดี๋ยวจะนึกกูเทียเดี๋ยวหงมดเสียงขวบว่าเตาเนี่ยเดี๋ยวจีกูตีเราจีโม่ตื่นตั้งตื่นอยู่เจ้าตัวนะแต่นี่ยังลงนะเดี๋ยวเทียวไอเชียจะไปเจ้ากูกูสาเดี๋ยวยังหงมดไปอวดเต้าเจเจนุย้อนนึกไปเท่านึกก็ให้ดอกกุ้งอย่างนิ่มน้องน้องเหนื่อยเตี้ยทอเก็บป้าเท่านี่ตอนนี้ลุชิหันน้องไอ้ยกไปพัดตัดกูก็สาให้ตอนนึงให้เตี้ยกระชิดตัวเวียงจันพัดตัดด่านอที่หับประกันที่ยงอยู่ให้ตอนนึงก่อนนึงหมดเจ้าเกศาเที่ยกูยังสาแต่นุ่งตือพัดตัดเจนึกเคลียกูเจกูไม่ป้าหนึ่งเนาะตัวจริงยอกก้าแต่เนี่ยพัดตัดนุ่งตือวิแต่ห่อหลืนน้องเต้าดิเทียเจนน้องนอนมาปอเตาเจนหนึ่งเตาจอบไปใช้เถาอยู่กันทุ่นเลยนอคนนอนอยู่อีสก์เกตุเชียชาเปล่าตรงมอหมอลินเดอร์มาก็อีเจนย้อนเบื้องในเขามาจุโยตรงมอตรงเอโอนอตัชิมาหนึ่งจิตเตากระทบแล้วก็ตัดเชียวเมื่อครั้งตัวมาเต้ก็ดอนฮอนเดอร์ก็เสือเกียมก็มุกเกตเตาเนี่ยมุกเกตเตาจึงโดนลุถามนอก็ลอยย้อนอีเพียมาก็มาโอปาจิตเตาอ๋อก็มาโอปาเน้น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 ก็ลงหัวเชียนอ๋อเจตโตเจ้ามหงหมอมซาชัวเทรงมากลางตัวมันเดาอีนอกลางตัวมันจีรงนี่นอกลางตัวจะมาหมาหัวตัวนะขอนอกูเทียเดียในเชียร์หลอดทองหงละในเชียร์หยาดทองหงละเจ้าขอนอจะลืมว่าเรื่องตุเจตนี่เราอย่าตันทอนะกูให้นอนมอในเที่ยวในจีมอเชียนะในจีมอเชียตัวตัวกือนอนะจิตตาเลยเด็กก็ตัวเนี่ยเจ๊อีอย่างก็จะป้อแต่ก็ถูกสีนี่นอนจะก็เสียเออไปห้องหมอซื้อรู้นั่งนอนรู้ชิลลุงถือรู้มองห้องหมอมองห้องหมอล่อซื้อคือตีเลยอีอย่างคือตีเลยตรงนี้อย่างคือตีสาเหตุเช็ดตัวลุงห้องหมอแต่จะอยู่ตรงซื้อนี่ยนี่คือดิฉันตัวแกเขานอนยาติลังเถื่อนติดตันทอนี่ชะดาวนี่เชื่อหลอดทองเลยนี่จิ้มว่าเราคุ้นคั่วใช่แต่ยาย้อนลีนอนในหนึ่งปูยาตรงยาหนึ่งจีตรงในไปยาเสียไปอีตัวนั่งเสียไปอีทุตู้ไอ้หมดชื่อยี่นี่จะสาจอลีนอนี่จะสาเดนจงลีนอนยังยังจู่อาจารย์เลยยังย้อมมือผ
ุนสุดท้ายจีรงนี่นอย่ออีขอเก๋เกิดลอดชับเลยตรงนี้จีน้องนอกุลถามินชีลีนอเนี่ยกุลถามินชีลีนอตรงกือปดจวนนี่จะคือตีเทียมกือปดจวนตัวเนี่ยเจเทียมถ้าตรงไปจีนหุ่มมงอ่ะเจ้าซอถึงเบาก็ถึงเบาจะจีมอกขยโยงตรงก็คุ้มสิตอกะกินหลีตรงนี้จะรงนี่นอเทียขนอมาอีหลังยศถ่ายอีอย่างอีหลังยศเจี๋ยอีหล่อแต่ฉันเอาไปยศเจี๋ยในหลักกูจุ่มผลอาชีพไปจอดตู้อยู่ทุ่งยศเจี๋ยกู้เจี๋ยตีเจี๋ยเนี่ยจะปวดจวนเราเจี๋ยเราจะต้องอาชีพละไปหายหมอเราจะต้องอาชีพละจะไปหายอุ้ยเขาเก๋เก๋ซื้อจอดเชียร์เนี่ยย้อนหลังเดือดรุ่งหงหมอนะกูเคลียร์เราอีจงพูดยืนกูมาให้ยากกูจะอีตุนังเรื่องเก๋ใจอุนอกูจริงจังตาแต่ฉันกูจะลุบลูเทียมขอจึงจังชับเลยเดี๋ยวกูลุงหงหมอกอย่าตัวรักสินะอย่าหงหมอกขอจิตเต้าเลยเจ๊เรื่องเกจใจอุลิจาละหมอกว่าอย่าหงหมอกจึงโมหงหมอกเจ๊หงหมอกจึงโมเป็นสื่อขออย่าหงหมอกขอเรื่องเกจใจมันเป็นการเสื้อถือแบบฮิตของไปเพนีซื้อจะให้เจ้าดาจะให้ศาสนาพุทธจะให้เจ้าเยซูเจ็บปวดเรื่องเหตุที่เจ้าเดียบเงียนจึงเงียซื้อยาลีอีจงเนี่ยจงเสียจงพงเยเสดจงหัวจวนของนกูใจช่องเลยชาวช่องเชนโอกุลันจีกูจงเนี่ยจงเสียจงนงส่งหัวจวนลีนอซื้อเจ้าอันได้ได้คิดอยู่สิ้นสุดท้ายเราลุยงตัวก็มีเกือท้าวก็มุ่งจงมุ่งเดิมมุ่งหูสมมติชีขวดเตขวดตาสันเนี่ยหรือเตียยอมหมดจังเตียจักอายุเราไอ้ตัวตู้หงกงอีตัวตุ้งร้องอีตุ้งร้องนองอีตัวตุ้งจิตเสียชันเนาะไอ้ก่อนเราใช้เตาอยู่อ่ะมามีกือยาลีอีจงเนี่ยจงสีเทียจงพงเยอะสระส่งหัวจัวจงใช้ไอ้เป้หมอชินจีเจ้าเราเชื่อเชื่อเทียได้คิดเชื่อสระย้อยจงหมอ